문을 열었거든. 누나가 운동복 입고 바닥에서 뭔가 하고 있었어. 플랭크를 하고 있던 거야. 땀이 비오듯이. 누나 책상에서 체력 시험 기준표를 봤거든. 소방 공무원 채용 시험이었어. 누나가 매일 밤 운동한 이유가 소방관 되려고 체력 시험 준비한 거야. 근데 왜 숨긴 건데? 그날 저녁에 누나한테 직접 물어봤거든. 누나, 소방관 시험 준비하는 거지? 누나가 굳더라고. 야, 너 내 방 들어갔어? 그건 미안한데 왜 숨긴 건데? 누나가 한참 아무 말도 안 하더니 떨어지면 창피하잖아. 누나가 웃으면서 말하는데 눈이 빨개지더라고. 엄마한테만 말했거든. 너한테는 붙고 나서 말하려고 했어. 그때부터 매일 밤 11시에 나도 누나 방에 가서 같이 운동했거든. 누나가 플랭크 하면 나도 옆에서 했어. 누나가 포기하려고 하면 내가 초세줬거든. 3개월 뒤 시험 결과가 나왔는데 누나가 현관문 열고 소리쳤거든. 야, 나 붙었어. 엄마랑 나랑 동시에 뛰쳐나갔거든. 셋이서 현관에서 엉켜서 울었어. 지금 누나는 소방관 3년 차야. 가끔 뉴스에서 화재 현장 나오면 누나 방에서 들리던 그 소리가 생각나거든. 끙! 하! 그게 이 나라를 지키는 소리였던 거야.